응? 이 가지네. 이 수박 모종이 크네 여기가. 떼는 거가 좀 같은 데라서 가시게. 사리마다. 다리마다 어디가 짧아서 것도 있네. 한 2,000원이네. 시켜서 여기다 짓는다. 어디? 여기는 좀 조용하네요. 맞는 구멍입니다. 안녕하세요. 맞는 구멍. 아니 이제 끊어져서 어디서 끊는 입질 만에 열 만에. 마늘이 많네. 자, 일로 가시죠. 와, 여기 속쪽. 응. 여덟 개요. 싸네. 여기는 대감장이네. 용인, 경기 용인 터인구. 네, 여기서 건강가 건강가 여기서 제비티 고기. 닭 판다, 닭. 자, 하겠습니다. 아유, 오리다, 오리. 오리. 이 오리 천진하면 풀어놓을까? 하다가. 얘네들 생활 때 우리 집 가야지. 그런 거야? 그거 안 넣으면 좋고. 네, 그거 연계네. 진짜게 진짜. 자, 오늘 한번 봅시다. 구경하셔. 싸게 드릴게. 그냥 사면은 이렇게 좋은 것도 있어요. 여기도 있고 또 여기도 있고. 구경하고 마음에 있으면 사셔. 이런 거 구경하기 힘들 거예요. 자, 일로 가보시죠. 가봐.